హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఫ్రెండ్స్. ఇవాల్టి వీడియోస్లో పీఎం కిసాన్ గురించి ఒక కొత్త అప్డేట్ అయితే రావడం అయితే జరిగింది ఫ్రెండ్స్. ఆ అప్డేట్ ఏంటో మనం ఈ వీడియోలో అయితే తెలుసుకుందాం ఫ్రెండ్స్. మీరు ఈ వీడియోని ఎక్కడ స్కిప్ చేయనట్ల చివరి వరకు చూడండి ఫ్రెండ్స్. అప్పుడైతే నేను చెప్పేది మీకు అర్థమవుతుంది. అలాగే వీడియో నచ్చితే ఒక లైక్ చేసి, ఇంతవరకు మన ఛానల్ సబ్స్క్రైబ్ చేయని వాళ్ళు వెంటనే కింద రెడ్ కలర్లో కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ పైన క్లిక్ చేసి పక్కనే ఉన్న బెల్ బటన్ పైన ఆల్ అని క్లిక్ చేయడం ద్వారా నేను చేసే గవర్నమెంట్కి సంబంధించిన ప్రతి లేటెస్ట్ వీడియోస్ అందరికంటే ముందుగా మీ మొబైల్ నోటిఫికేషన్ ద్వారా రావడం అయితే జరుగుతుంది ఫ్రెండ్స్. కేంద్ర ప్రభుత్వం ఎన్నో రకాల స్కీమ్స్ని అందిస్తుంది. ఈ స్కీమ్స్ వలన చాలామందికి ప్రయోజనకరంగా ఉంటుంది. కేంద్ర ప్రభుత్వం ఇచ్చే స్కీమ్స్లో పీఎం కిసాన్ స్కీమ్ కూడా ఒకటి. ఈ స్కీమ్స్ వలన చాలామందికి బెనిఫిట్గా ఉంటుంది. మోదీ సర్కార్ రైతుల కోసం ఈ పథకాన్ని తీసుకురావడం జరిగింది. అన్నదాతలకు ఆర్థిక చేయూత అందించాలనే లక్ష్యంతో దీనిని ప్రవేశపెట్టారు. ఇప్పటికే చాలామంది ఈ స్కీమ్స్ ద్వారా ప్రయోజనాలని పొందుతున్నారు. పీఎం కిసాన్ స్కీమ్ కింద రైతులకు ప్రతి ఏడాది 6,000 లభిస్తాయి. ఇవి 2,000 చొప్పున 3 విడతల్లో అన్నదాతలకు డబ్బులు వస్తాయి. ఇలా ప్రతి ఏడాది డబ్బులు వస్తూ ఉంటాయి. అయితే భార్య భర్తలు ఇద్దరికీ ఈ డబ్బులు వస్తాయా? ఈ విషయం గురించి చూస్తే ఒకే ఇంట్లో భార్య భర్తలు ఇద్దరికీ పొలం ఉంటుంది. ఇలాంటప్పుడు ఇద్దరికీ పీఎం కిసాన్ స్కీమ్ కింద డబ్బులు వస్తాయి అనుకుంటే పొరపాటు. ఎందుకంటే ఒక కుటుంబంలో కేవలం ఒకరికి మాత్రమే డబ్బులు వస్తాయి. ఒకరికి మాత్రమే 2,000 రూపాయల చొప్పున వస్తుంటాయి. ఒకవేళ ఇంట్లో ఇద్దరికి డబ్బులు వస్తే వాటిని రాష్ట్ర ప్రభుత్వాలు మళ్ళీ తిరిగి వసూలు చేయడం జరుగుతుంది ఫ్రెండ్స్. కాబట్టి ఒక కుటుంబంలో భార్యకి భర్తకి ఇద్దరికి పీఎం కిసాన్ డబ్బులు వస్తుంటే కనుక ఆ డబ్బులు ఒక్కరికి మాత్రమే వేస్తుంది రాష్ట్ర ప్రభుత్వం. మిగతా అమౌంట్ అనేది రాష్ట్ర ప్రభుత్వం వెనక్కి తిరిగి తీసుకోవడం అయితే జరుగుతుంది ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చితే ఒక లైక్ చేసి, అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేయని వాళ్ళు వెంటనే సబ్స్క్రైబ్ అయితే చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.